老身𠊎死在前，萬歲你死在後啊！ 王天邊，好你个張定邊啊！你雖然忠心一片，但可知曉，你身為孤个大臣，亦不該在壽宴之上，討个王子係反賊，寡人顏面何存？國家體面何在？你不該瞞騙我的皇女，將駙馬捉到校場斬首，你分𠊎父女情何以堪？你也三不該！膽敢咒罵寡人，面送玉山，你莫倚老賣老，消磨寡人對你个信任啊！ 萬歲！哈！老臣甘願以死出監，只求萬歲莫去玉山救公后。 是。眾位卿啊！好，張定邊，你𠊎君臣六人，數十年來情深義重，你今為著玉山一事，以死相監。好，張定邊，接下寡人口 議。臣在。 此三千騎，哪能貧農歸來？你已是下垂毫髮，同樣不能歸來嗎？愛卿，你休得寡人个江山，哀可愛卿好好富足啊！ 祖公啊！老身忠心啊！天可鑑啊！𠊎誓不背叛啊！該江山啊！今日萬歲，算算啊！哪怕一死呀！來出！ 你， 萬歲！老命親像草芥一般，萬死也不足為奇，請萬歲尊重天命龍體，莫要執迷不悟，回頭是岸啊！ 你，你啊，老硬頸！愛人啊！父王有何旨意？ 帶馬上路，莫講計較。老臣謹 遵命。張廷煏，你摎𠊎打點仔細。 廷煏啊！春啊！萬得喲，記得記啊，老身啊，來見啊！王保家！ 賢妻，拿命來！ 莊人，你這下到底做麼个？ 𠊎係華雲之子華雲龍，欺騙殺父之罪來了，你看招！ 王保家！ 華雲龍，你真是害苦妾身了！ 公主得罪了。駙馬，難道你就無帶你夫妻个情分嗎？ 走啊！華將軍，捨不得嬌妻，做不了好漢啊！對殺人有了啊！公主，快走！對殺陳友諒，對殺陳友諒啊！從天！已經全軍覆沒，前有江水，後有追兵，莫非這九江口，就係𠊎陳友諒个葬身之地了麼？ 行當睡目啊！嘿，好你啊！放下名利，問親情啊！ 床頂項个，敢係張老將軍？喂，張愛卿啊！ 哎，岸上麼儕在該喊𠊎啊？ 係寡人喊你啊，張愛卿！ 哎，無咯，無咯，𠊎毋係張愛卿，𠊎係該老成基。 啊，毋係，你係寡人个張愛卿啊！ 哎喲，喊𠊎愛做麼个咯？𠊎愛退休去打魚哦。 你老麼儕後生，快將雙餐過來救駕啊！ 哈，萬歲，你愛𠊎救駕？ 係啊，張愛卿，神仙打鼓有時錯，腳步踏差麼儕無，寡人知錯了。係毋聽愛卿勸解，已經後有追兵，前有江水，望愛卿娘在，以望君臣个情分，解救寡人个性命吧。 萬歲！老臣救駕來啊了！ 真是𠊎个好